디젤의 오래된 화차. 화창한 아침, 디젤이 일하러 나갈 준비를 하고 있어요. 로코. 아, 디젤, 안녕. 너도 나갈 준비하는 거야? 응. 그런데 무슨 좋은 일 있어? 응, 있잖아. 로코. 응? 여기 화차 가져왔어. 우와, 새 화차잖아. 멋지지? 어? 어? 아, 좋은 일이 이거였구나. 어디서 난 거야, 로코? 응, 전에 끌고 다녔던 게 고장나서 새 화차로 바꿨어. 허브 아저씨가 바꿔주셨어. 난 먼저 가볼게. 어, 다녀와. 디젤! 어? 오늘 끌고 나갈 화차 준비됐어. 어? 고마워. 아휴, 내 건 이게 뭐야. 잘 갔다 와, 디젤. 어? 로코는 좋겠다. 나도 새 화차 갖고 싶다. 호브 아저씨! 오, 그래. 디젤 왔구나. 아저씨, 제 화차 많이 낡은 것 같지 않아요? 응? 저도 로코처럼 새 화차로 바꿔주세요. 디젤, 네 화차는 지난번에 점검했을 때 아무 문제가 없었단다. 아직 바꿀 때는 아닌 것 같구나. 아니에요! 여기 한번 보세요! 그보다 네가 화차를 너무 지저분하게 쓰는 것 같은데? 제대로 관리도 안 하면서 새 걸로 바꿀 생각부터 하면 되겠니? 그러게 평소에도 깨끗하게 쓰라고 했지. 씻고 자라고 해도 안 씻고 자고 다음날에도 그냥 날. 화차 얘기 꺼냈다가 괜히 잔소리만 들었네. 그날 밤 디젤은 화차 생각 때문에 잠이 오지 않았어요. 나도 새 화차를 갖고 싶은데 무슨 방법 없을까? 응, 전에 끌고 다녔던 게 고장나서 새 화차로 바꿨어. 허브 아저씨가 바꿔주셨어. 내 화차도 고장이 나면 바꿔주실 거야. 디젤, 화차가 고장이 났더구나. 자, 이제 이걸 끌고 다니거라. 우와, 진짜 멋지다. 정말 멋져. 역시 난 똑똑하다니까. 다음 날이 되었어요. 디젤이 화차를 끌고 나왔네요. 그럼 시작해볼까? 곡선설로다! 야! 야! 좋았어! 지금이야! 야! 성공이야? 일부러 고장 내는 것도 쉽지 않네. 화차를 잃어버렸다고 해볼까? 괜찮다, 디젤. 너에게 어울리는 더 멋진 화차가 준비돼 있거든. 우와, 좋은 생각인데? 어? 띠띠뽀네? 띠띠뽀! 어? 디젤! 어? 디젤이다! 안녕! 안녕! 잘 지냈어? 응! 아, 이 친구가 디젤이구나. 보고 싶었어, 디젤! 어? 넌 디젤을 어떻게 알아? 아, 전에 디젤이 날 도와줬었어. 디젤이? 응! 예전에 엄마랑 같이 기차를 타러 갔었는데 어? 왜 울어? 무슨 일이야? 엄마를 잃어버렸어. 걱정 마. 내가 엄마를 찾아줄게. 정말? 어? 어서 타. 그때 정말 고마웠어, 디젤. 뭘? 우와, 디젤 대단한데? 아, 참, 그때 내가 화차에 붙여줬던 스티커 아직 있어? 어? 이건가?
펭귄 스티커? 귀엽다. 계속 붙이고 있었네. 네가 붙여준 거니까. 오, 우정 스티커구나. 부럽다. 부럽지? 세상에 단 하나밖에 없는 스티커라고. 나는 갈게. 다음에 또 봐, DJ. 가자. 어, 안녕. 우리도 갈까? 그래. 그러고 보니 디젤이 나도 도와준 적이 있었는데 그 자국 아직 남아있나? 어? 무슨 자국? 잠깐만. 으아! 여기 있다! 뭔데 그래? 그때 돌에 부딪힌 자국 말이야. 어? 우와! 위험해! 야! 아, 괜찮아, 디디뻐? 디젤이 아니었으면 정말 큰일 날 뻔했어. 맞아, 그랬지. 그러니까 생명의 은인한테 잘하라고. 디젤이 아니라 화차가 생명의 은인 아니야? 고마워, 화차야. 뭐라고? 띠띠뽀 너? 농담이야. 그땐 정말 고마웠어, 디젤. 역시 그렇지. 띠띠뽀, 띠띠뽀. 띠띠뽀와 헤어진 디젤은 짐을 실으러 항구에 갔어요. 안녕, 디젤. 안녕하세요. 어? 디젤, 무슨 일이 있어? 크레인이 제 화차 너무 낡지 않았어요? 그런가? 어? 이건? 왜요? 이야, 그 흠집이 아직도 있네. 흠집이요? 디젤, 네가 일한 지 얼마 안 됐을 때 생긴 건데 기억 안 나? 일한 지 얼마 안 됐을 때라면... 아! 그래! 받으시오, 받으시오. 으차! 이제 출발해볼까? 오, 안 돼! 내 화차가... 짐을 다 실으면 움직여야지, 디젤. 죄송해요. 그때에 비하면 디젤 실력이 정말 많이 늘었지. 에이, 그건 그냥 실수였다고요. 일을 마친 디젤은 화차를 버리기 위해 아무도 없는 한적한 곳으로 갔어요. 여기면 되겠지. 이 낡은 화차랑도 안녕이네. 디젤은 화차를 두고 갈 생각을 하니 왠지 기분이 좋지 않았어요. 정말 고마워, 디젤. 자. 어? 하하. 뭐 이 정도 가지고. 디젤, 괜찮아? 하하. 물론이지. 끄떡없다고. 정말 고마워, 디젤. 나중엔 더 잘할 수 있을 거야. 네. 그래. 소중한 추억이 담긴 화차를 버릴 순 없어. 어? 로커! 디젤이구나. 어? 무슨 일 있어? 이러다가 화차에 흠집이 생겨버렸어. 그랬구나. 너무 속상해하지 마, 로커. 흠집도 나중엔 다 멋진 추억이 될 테니까. 멋진 추억? 그렇다니까. 왜 이러지? 디젤, 응? 화차가 망가진 것 같아. 개호 형한테 가봐야겠다. 디젤과 로코는 화차를 고치기 위해 기차 제작소로 왔어요. 내가 고장 내려고만 안 했어도. 디젤,
화차를 점검해봤는데 다행히 고칠 수 있을 것 같아. 정말이야? 야호! 정말 다행이다. 그런데 화차가 좀 낡았던데 이번에 새 걸로 바꿔줄까? 안 돼요! 절대 안 바꿀 거예요. 어? DJ, 응? 새 화차 갖고 싶다고 했었잖아. 누가? 내가 언제? 나는 내 화차가 세상에서 제일 좋다고. 어? DJ, 다 됐으니 이제 연결해 볼래? 네. 한번 달려봐, DJ. 역시 난 내 화차가 제일 좋아. 디젤은 화차를 달고 오랫동안 신나게 달렸어요. 멋져요, 디젤.